ก็สิมาเก็บเห็ดกันเด้อค่ะ อันนี้เห็ดตีนแฮดค่ะ เกิดอยู่ข้างโรงไม้เจ้าของค่ะ มาเบิ่ง โอ้ย นับเบิ่งจักดอก หนึ่ง สอง สาม สี่ ห้าดอกนะคะ ห้าดอก ตอนซ้อนบ่พี่น้อง บุ้ย คุณนะ คุณนะ บุ้ย บุ้ย นะ บุ้ย บ้านอื่นบ่ฮู้ว่าเอิ้นเห็ดหยังเด้อ อันนี้เห็ดตีนแฮด แกงได้ ปิ้งตำแจ่วได้ค่ะ บ่เบื่อค่ะ ดอกใหญ่แฮงค่ะ อลังการงานสร้างค่ะ อุ้ย คือตอนซ้อนเถอะเนาะ ออนซ้อนเด้ ออนซ้อนเด้ คุณนะ อันนี้เฮาก็สิมาเก็บเด้อบัดนี้เด้อ ไอ้กล้องตัวนี้มันอยากสั่นแหน่จักหน่อยเด้อค่ะ บ่ได้สั่นน้อยดอก สั่นหลายเติบพุ้นล่ะ นี่ แนวใส่ อุ้ย นี่ ใหญ่ไม่ใหญ่ก็ดู ว่าใหญ่ขนาดไหนนะคะ นี่ อุ้ย เอาอีกดอกหน่อยนี่อีกตัวนี้ อุ้ย อุ้ย ดอกใหญ่แฮงค่ะ เห็ดตีนแฮด ดอกแบบใหญ่ค่ะ คุณนะ อุ้ย คันเอาไปแกงกินนี่ได้หม้อบักใหญ่เลยค่ะนี่ นะ คุณนะ อุ้ย คุณ นี่ คุณนะ เอ้ย อลังการค่ะ ใหญ่แฮงค่ะ เห็ดตีนแฮดค่ะ เต็มค่ะ เต็ม อันนี้ยังมีเชื้อมันอีกอยู่เด้อค่ะ เห็ดตีนแฮดนี่มันสิเกิดหม่องเก่าคู่ปีค่ะ ใหญ่แฮงพุ้นนะ อุ้ย เต็มกะละมังเด้อค่ะ พุ้นนะ อุ้ย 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 ใหญ่หลาย ออนซ้อนสะออน นี่เด้อค่ะ อู้ เห็ดใหญ่แฮงอะ ซอยกันทำมาหากิน หมุนเบิ่งป้า อู้ พุ้น พุ้น ใหญ่อีหลีค่ะ เอาลงต่ำๆ แหน่จังนั้น อู้ พุ้นนะคะ ใหญ่เด้อ อู้ ใหญ่คัก คันแกง แกงได้หม้อบักใหญ่พุ้นค่ะ บ่แม่นเห็ดผีเบื่อเด้อ เห็ดตีนแฮด ผู้ใดบ่เคยจัก เขาเอิ้นว่าเห็ดตีนแฮดเด้อจ้า ภาษาอีสานบ้านเฮานี่ล่ะ ผู้ลางคนก็ฮู้จัก บางคนก็บ่ฮู้จักนะคะ คันนักเก็บเห็ดนี่เขาสิฮู้จักค่ะ ฮู้จักเป็นอย่างดีเลย ว่าเห็ดตีนแฮดคือเห็ดหยัง กินได้หอม ปิ้งหอมคือหยังนี่ค่ะ แซ่บค่ะ ผู้ลางคนเพิ่นก็มักกินกว่าเห็ดแนวอื่นนะคะ แซ่บกว่าเห็ดเผิ้งจ้ะ อันเด้อค่ะว่าใหญ่ท่อใด พี่ว่าเอาสากกะเบือมาเนี่ย จะให้เปรียบเทียบว่าขาเห็ดตีนแฮดมันใหญ่ส่ำใด เปรียบเทียบกับสากเด้อค่ะ อันนี้สากใหญ่เด้อค่ะ บ่แม่นสากน้อยค่ะ นี่ โอ้ นี่เบิ่ง นี่เบิ่ง เบิ่ง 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 ใส่กับสากนี่ พุ้น มันใหญ่อีหลีเด้อค่ะ ขาใหญ่ส่ำสากเลย เบิ่งตินี่ นี่ นี่ เบิ่ง นั่น ใหญ่กว่าสากอีกค่ะ ขามันเบิ่งติล่ะนั่น บ่แม่นว่าถ่ายไกลเด้ ดอกใหญ่อีหลีค่ะ เห็นไหม อันนี้เปรียบเทียบให้เห็นเด้อนี่ ว่ามันใหญ่แฮง เดี๋ยวมันจะเกิดอีกอยู่ดอกค่ะ เพราะว่าหม่องหั่นเป็นหม่องเกิดเห็ดตีนแฮด มันจะเกิดเป็นหมู่บักใหญ่หนึ่ง ช่วงนี้ฝนบ่ค่อยตก ถ้าฝนตกนี่ อู้ย จะแม่นสิได้หลายคักค่ะ ออนซ้อน ออนซ้อนความใหญ่พุ้นนะ ขามัน ขาแบบใหญ่ นี่ดอก นี่ดอกเดียวเลยนี่ พุ้น พุ้นนะ ใหญ่คักพี่น้องเอ้ย พุ้นนะ ใหญ่ ใหญ่ สะออนเห็ด ใหญ่คัก ฝนก็ตกดีอยู่นี่ ฝนตกรินก็ยังถ่ายอยู่ ก็ยังว่าใจหลากหลาย ออนซอนเห็ด คือเก็บมาใหม่ๆ นี่ ใหญ่คักค่ะ ใหญ่คัก เป็นปวกมึงเด้อเนาะ คันเห็ดปวก อุ้ย เห็ดปวกตาบ เห็ดปวกตาบกะดอกใหญ่จังซี่ล่ะค่ะ ออนซอน ออนซอนเด้ แต่แม่นเพิ่นใหญ่คักใหญ่แน่ เห็ดตีนแหบนี่ เห็นนะ เบิ่งฮอดสากเด้อ เอามาเทียบ เปรียบเทียบให้เบิ่ง ให้เห็นความว่ามันใหญ่อีหลีนะ บ่ได้เว้า แบบว่า อาจเบิ่งในกล้องในยูทูบ อาจสิมองภาพบ่ออกว่ามันใหญ่ส่ำใดนะคะ เลยเอาสากกะเบือใหญ่มาเปรียบเทียบให้เบิ่งเลยว่ามันใหญ่แฮงอีหลีค่ะ เฮ็ดหยังกินบ่ เอาไปปิ้ง ปิ้งตำแจ่วค่ะ แล้วก็แกงค่ะ แกงคือกันกับเห็ดทั่วไปนั่นล่ะค่ะ ใส่ผักติ้วใส่หยังไป แซ่บคือกัน หอมห่วยๆ ค่ะ